เพจดัง ยกสาวน้อยเพชรบ้านแพง ขึ้นเป็นอันดับหนึ่งคณะหมอลำสุดยอดแห่งปี เป็นเพจใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มาพ้อมาพบกันยามเช้ากับอากาศเย็นๆ จักนิดจักหน่อย ได้มาอัดคลิปในรถ เนื่องจากสิ่งแวดล้อมเสียงดังเนาะพี่น้องเนาะ ขอโทษขออภัยหลายๆ มาช้ายังดีกว่าไม่มา สโลแกนเก่าสโลแกนเดิม พี่น้องขอบคุณหลายๆ ที่เข้ามาเบิ่ง ขอบคุณหลายๆ ที่เข้ามาแยงเด้อครับเด้อ ช่องไทยซีเกตชาแนล หันมาเว้าฮอดจอดถึงครับ คิวการคิวงานสาวน้อยเพชรบ้านแพงค่ำคืนนี้ พ้อกันที่บ้านโศกแจ้ง ตำบลเสมา อำเภอสูงเนิน จังหวัดนครราชสีมา พี่น้องอยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจกันหลายๆ เด้อครับเด้อ ค่ำคืนนี้ มาเว้าฮอดจอดถึงครับ เพจชื่อดัง เพิ่นจัดอันดับคณะหมอลำสุดยอด สุดยอดคณะหมอลำแห่งปี นั่นคือเพจสุดยอดแห่งสยาม จัดโพลสำรวจทางแอปฟ้า ผลสำรวจออกมาครับ ยกให้สาวน้อยเพชรบ้านแพง ขึ้นเป็นอันดับหนึ่งครับเนี่ย ภาพกะสิกลับเด้อครับเด้อ เพิ่นเรียงลำดับไว้จังซี่ครับ สุดยอดคณะหมอลำแห่งปี 2025 ผู้ติดตามมากที่สุดทางเฟซบุ๊ก หนึ่ง สาวน้อยเพชรบ้านแพง 2.10 ล้านคน สอง หมอลำใจเกินร้อย 1.52 ล้านคน สาม ระเบียบวาทะศิลป์ 8.32 แสนคน สี่ ปฐมบันเทิงศิลป์ 6.23 แสนคน ห้า ศิลปินภูไทย 5.50 แสนคน หก รัตนศิลป์อินตาไทยราษฎร์ 4.65 แสนคน เจ็ด คำผุนร่วมมิตร 4.2 แสน 4.27 แสนคน แปด เสียงอีสาน 3.17 แสนคน เก้า ซานเล้าบันเทิงศิลป์ 3.04 แสนคน 10 อีสานนครศิลป์ 2.63 แสนคน 11 เสียงวิหค 1.60 แสนคน 12 หมอลำขวัญใจแฟน 1.49 แสนคน 13 สาวน้อยลำเพลินโชว์ 1.48 แสนคน และ 14 เพชรลำเพลิน 1.33 แสนคน นั่นคือผลสำรวจล่าสุดของคณะหมอลำผู้ติดตามทางแอปฟ้ามากที่สุด ยกขึ้นเป็นอันดับหนึ่ง นั่นก็คือสาวน้อยเพชรบ้านแพง มันหยังสาวน้อยเพชรบ้านแพงจั่งได้ครองอันดับหนึ่งครับ หนึ่งเลยครับ สาวน้อยเพชรบ้านแพง สร้างเฟซก่อนหมู่ สอง สาวน้อยเพชรบ้านแพง มีการโปรโมทตามช่องทางต่างๆ หลายกว่าหมู่ สามครับ สื่อที่เผยแพร่ของสาวน้อยเพชรบ้านแพงนี่ มีหลายกว่าหมู่เฉกเช่นเดียวกัน จั่งใดจั่งว่าสื่อหลายกว่าหมู่ ทางช่องแอปแดง บ่ว่าจะเป็นช่องหลักสาวน้อยเพชรบ้านแพง ช่องรอง ช่องรองนั่นก็คือ เครือข่ายเน็ตลำเพลินออฟฟิเชียล ของสาวน้อยเพชรบ้านแพง แล้วก็ช่องสาขาครับ JO1 JO2 และ หมู่เฮาเจ้าข้อยนี่ อีกมากมาย มีเป็นพันช่อง ที่เผยแพร่เรื่องราวของสาวน้อยเพชรบ้านแพงสู่สาธารณชน ความเป็นสาวน้อยเพชรบ้านแพงครับ นำโดยผู้บริหารหนุ่มมาดโก้ โจ ยมนินทร์ ศิลปินซุปตาร์มหาชนอย่างหล้าน้อยอุ๋งอิ๋ง ณ ยุคปัจจุบันนี่ สาวน้อยเพชรบ้านแพง ต้นกำเนิดของโซเชียลนั่นก็คือบอสโจ เป็นผู้จุดประกาย เป็นผู้สร้างโซเชียลของสาวน้อยเพชรบ้านแพง ให้มีคนติดตาม เพิ่มเติมมากมาย บ่ว่าจะเป็นช่องของสาวน้อยเพชรบ้านแพงเอง ช่องส่วนโตสองช่อง และอีกหลากหลายช่องครับที่เป็นสาขา ที่เว้าเรื่องราวของสาวน้อยเพชรบ้านแพง ให้กับมิตรหมอแคนแฟนหมอลำ เพจสุดยอดแห่งสยามครับ เพิ่นก็ได้ติดตามเนาะ ติดตามเรื่องราวเกี่ยวกับสาวน้อยเพชรบ้านแพง ติดตามเรื่องราวเกี่ยวกับคณะหมอหลองหมอลำนี่ เพิ่นเว้าข่าวสารเรื่องราวของหมอหลองหมอลำ โดยเฉพาะอย่างสาวน้อยเพชรบ้านแพงนี่ ตั้งแต่มีหล้าน้อยอุ๋งอิ๋งมานี่ สาวน้อยเพชรบ้านแพงนี่ สิขึ้นชื่อ เพจสุดยอดแห่งสยามนี่ มักจะเอาไปเล่าเรื่องราวที่มันเกิดขึ้น นี่เป็นส่วนหนึ่งครับที่ให้คนติดตามเพิ่มมากขึ้นเท่าทวี เป็นสิ่งที่การันตีได้ถึงความสำเร็จ เป็นคณะหมอลำวงเดียวที่ครอบครองสื่อมากมาย และเป็นคณะหมอลำวงเดียวที่ก้าวล้ำนำสมัย ฉีกแนวความเป็นหมอลำ กล้าที่จะฉีกความเป็นหมอลำออกมาอีกบริบทหนึ่ง นั่นคือสิ่งที่เฮาได้เห็น ณ ยุคปัจจุบัน ของสาวน้อยเพชรบ้านแพง จั่งเฮ็ดให้สาวน้อยเพชรบ้านแพงนี่มีความเติบโต ช่องเติบโตมากมาย นี่คือเพจที่ยกให้สาวน้อยเพชรบ้านแพงขึ้นเป็นอันดับหนึ่ง เอาคลิปนี้ฝากต้อนมิตรหมอแคนแฟนหมอลำเอาไว้แต่เพียงส่ำนี้ครับ อยู่ดีมีแฮง ขอบคุณที่มาเบิ่งมาแยงเด้อครับเด้อ พ้อกันคลิปหน้า สบายดีครับผม